హలో ఫ్రెండ్స్, వెల్కమ్ టు plotskaka.com. నేచర్ వ్యాలీ మూవీ డెవలపర్స్ వారి న్యూ వెంచర్ నేచర్ వ్యాలీ రీసెర్చ్ అండ్ ఫార్మ్ ల్యాండ్ ఫార్మాసిటీకి దగ్గరలో యాచారంలో లాంచ్ చేయడం జరిగింది. ఈ నేచర్ వ్యాలీ ఫార్మ్ ల్యాండ్లో క్లబ్ హౌస్, స్విమ్మింగ్ పూల్, చిల్డ్రన్స్ పార్క్, 40 and 30 feet రోడ్స్, ఎలక్ట్రిసిటీ, కాంపౌండ్ వాల్ అండ్ గేట్ ఇంకా మరెన్నో రకాలుగా భూవీ డెవలపర్స్ వారు నేచర్ వ్యాలీ ఫార్మ్ ల్యాండ్ని అభివృద్ధి చేస్తున్నారు. ఈ వెంచర్తో పాటు డిటిసిపి అప్రూవ్డ్ లేఅవుట్ అయిన సాగర్ హిల్స్, సాగర్ కౌంటీ, సాగర్ విహార్ వెంచర్లో ఓ ఫ్లాట్స్ అమ్మకానికి సిద్ధంగా ఉన్నాయి. భూవీ డెవలపర్స్ వారు అభివృద్ధి చేస్తున్న వెంచర్ ఫ్లాట్స్ కొనాలి అనుకునేవారు సంప్రదించండి. ఫ్రీ సైట్ విజిటింగ్ కలదు. కాంటాక్ట్ కె సురేష్, సెల్ నంబర్ 9643229171.